विष्णु भक्ति विष्णु भक्ति उदकम शुद्धम उदकम शुद्धम वंदे श्री विकनोर्नवम शुक्लम शुक्लम भरधरम भरधरम विष्णुम विष्णुम शशिवर्णम शशिवर्णम चतुर्भुजम चतुर्भुजम प्रसन्न प्रसन्न वदनम वदनम ध्यायेत ध्यायेत सर्व सर्व विघ्नोपशान्तयेत विघ्नोपशान्तये यस्तद् विरद यस्वत् विरद वक्राज्याः पत्राच्याः पारिषद्य पारिषद्य परस्वतम परस्वतम विघ्नम निघ्नम विघ्नन्ते निघ्नन्ते सततम सततम विश्वक्सेनम विश्वक्सेनम तमाश्रये तमाश्रये श्री गोविंद श्री गोविंद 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 श्री विष्णु श्री विष्णु आज्ञाय प्रद्वाय प्रवर्धमानस्य प्रवर्धमानस्य अद्य ब्रह्मणः अद्य ब्रह्मणः द्वितीय परार्थे परार्दे श्री श्वेत श्री श्वेता वराह कल्पे वराह कल्पे वैवस्वत वैवस्वत मन्मंतरे मन्मंतरे कलियुगे कलियुगे प्रथम पादे जम्बूद्वीपे जम्बूद्वीपे भारतवर्षे भारतवर्षे भरतकंडे भरतकंडे अस्मिन् अस्मिन् वर्तमाने वर्तमाने व्यवहारिके व्यवहारिके चांद्रमानेन चांद्रमानेन प्रभावादि प्रभावादि षष्ठे षष्ठे संवत्सराणां संवत्सराणां मध्ये मध्ये शुभतिथौ शुभतिथौ शुभनक्षत्र शुभनक्षत्र शुभयोग शुभयोग शुभकरण शुभकरण एवं गुण एवं गुण विशेषण विशेषण विशिष्टायाम विशिष्टायाम अस्याम अस्याम शुभतिथौ शुभतिथौ अस्य देवदेवस्य अस्य देवदेवस्य भगवतो भगवतो नारायणस्य नारायणस्य श्रियप्रतेहि श्रियप्रतेहि पुरुषोत्तमस्य पुरुषोत्तमस्य श्रीभूनीला श्रीभूनीला अलमेलुमङ्गासमेतस्य अलमेलुमङ्गासमेतस्य श्रीश्रीनिवासस्वामिनः श्री श्रीनिवासस्वामिनः सन्निधौ सन्निधौ मम मम ఇప్పుడు గృహస్థులందరూ వారి వారి గోత్రనామాలు తప్పకుండా సహకుటుంబంగా అందరూ చెప్పుకోవాలండి. सह सह कुटुंबानां कुटुंबानां क्षेमस्थैर्य क्षेमस्थैर्य विजयवीर्य विजयवीर्य आयुरारोग्य आयुरारोग्य ऐश्वर्य ऐश्वर्य अभिवृद्ध्यर्थं अभिवृद्ध्यर्थं धर्मार्थं धर्मार्थं काम्य मोक्ष काम्य मोक्ष चतुर्विध चतुर्विध फलपुरुषार्थं फलपुरुषार्थं सिद्ध्यर्थं सिद्ध्यर्थं श्रीलक्ष्मी श्रीलक्ष्मी नारायण नारायण प्रीत्यर्थं प्रीत्यर्थं
सर्वेशम सर्वेशम लोकानाम लोकानाम क्षेमार्थम क्षेमार्थम श्री वैकानस श्री वैकानस दिव्य दिव्य आगमोक्त आगमोक्त प्रकारेण प्रकारेण कल्याणोत्सवम कल्याणोत्सवम आचार्य मुखेन आचार्य मुखेन अहम अहम कारिष्ये कारिष्ये सर्वम सर्वम श्रीनिवासार्पणमस्तु श्रीनिवासार्पणमस्तु श्री वेंकटेशाय नमः। अखिल भुवन जन्मस्थेम भंगादि लीले विनत विविध भूत उरात रक्षैक दीक्षे श्रुति शिरसि विदीप्ते ब्रह्मनि श्री निवासे भवतु मम परस्मिन् सेमुषी भक्ति रूपा। हरि नारायण कृष्ण गोविंद वासुदेव श्रीहरि पद्मनाभ दामोदर अने दिव्य नामालु निरंतरायंगा ये देवदेवुनि योक्क दिव्य सन्निधानंलो निरंतरं कीर्तिंचबड़ुतू प्रपंचंलो अंतटा कूडा निलुकुन्नटुवंटि दट्टंगा अलुमुकुन्नटुवंटि అజ్ఞానమనేటువంటి అహంకారమనే చీకట్లను తొలగించేటువంటి విజ్ఞానమయమైన పరమానంద సంధాయకమైన ఆ గోవింద నామాన్ని ప్రపంచమంతా కీర్తిస్తూ ఉంటే అట్టి ఆ అద్భుతమైనటువంటి దివ్య సౌందర్య తేజో విరాజితుడైనటువంటి వెంకటాద్రి వాసుని యొక్క దివ్య సన్నిధానంలో ఋషులు వానర వీరులు కపిశ్రేష్ఠుడైన హనుమంతుడు శ్రీశుకులవారు మొదలైనటువంటి మహానుభావులు ఈ కలియుగ ప్రత్యక్ష దైవమైనటువంటి కామితార్థ ప్రదుడైన కళ్యాణ శ్రీనివాసుని దివ్య వైవాహిక మహోత్సవంలో వారు కూడా పాత్రని వహించినట్లుగా మనకు పురాణాలు చెబుతాయి. అట్టి ఆ పురాణ పురుషుని యొక్క దివ్య సన్నిధానంలో ప్రతినిత్యము కూడా భక్తజనుల యొక్క హృదయాలను హృదయంలో ఉండేటువంటి అభీష్టాలను నెరవేర్చేటువంటి ఆ వేదవేద్యుడు వెంకట విభిని యొక్క తిరుకళ్యాణ మహోత్సవాన్ని ఆరంభిస్తూ సంకల్పం చెప్పుకోవటం జరిగింది. మన సనాతన ధర్మంలో ఉన్న విశేషం అదే. ఏ పని చేస్తున్నా, మనం ఎందుకు చేస్తున్నాం, ఎలాగ చేస్తున్నాం, ఎక్కడ చేస్తున్నాం, ఎప్పుడు చేస్తున్నాం, వాటి యొక్క ఫలమేమిటి అని నిర్దిష్టంగా దేవభాషలో స్మరించడం మన సంప్రదాయం. అదిగో ఆ భగవతో బలేన భగవతో వీర్యేన అని స్వామి భగవన్ నీ అనుగ్రహంతో నీ దివ్యమైనటువంటి కళ్యాణ మహోత్సవాన్ని మేము దర్శించే భాగ్యం కలుగుతోంది, పలికే భాగ్యం కలుగుతోంది. అదిగో ఈ సర్వ ఉపకరణాలని కూడా మనమందరం వీక్షిస్తూ ఆ దేవదేవుని యొక్క దివ్య సన్నిధానంలో చక్కగా ఆ కుముదాక్షగణ శ్రేష్ట సైనాపత్య ప్రదాయ శ్రీ వెంకటేశాయ నమః అని మనకు శ్రీనివాసుని యొక్క అష్టోత్తర నామాలలో వచ్చినట్లుగా కుముదుడు అనేటువంటి మహానుభావుడికి విశ్వక్సేనుడు అనే పేరు పెట్టి సైన్యాధ్యక్షుడిగా నిలిపాడు అని మనకు అరాహాది పురాణాలు చెబుతాయి. అట్టి ఆ విశ్వక్సేనుడు పరమ భాగవతోత్తముడు సర్వసైన్యాధ్యక్షుడు కనుక ఆయన్ని ఆహ్వానించి అర్చించి ఈ దివ్య జగత్ కళ్యాణమూర్తి అయినటువంటి ఆ శ్రీనివాసమూర్తి యొక్క దివ్య స్వరూపాన్ని నిరంతరం దర్శించే భాగ్యాన్ని ప్రసాదించమని వేడుకొందాం. గురు బ్రహ్మ గురు విష్ణు గురు దేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమ. శుక్లాం వదనం విష్ణుం త్రివర్ణం చతుర్భుజం ప్రసన్న వదనం చే సర్వ విఘ్నోపదాం ప్రాణానాన్య
अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीनिवासस्वामिनः वैवाहि गोत्वाङ्ग गर्भाङ्गबुधेन शुद्धपुण्यवाचनं करिष्ये अदर्शक्त्यनाराधनं करिष्ये ुशक्तनाद्राचक्रे करतलयुगे शंखदंडौ दुवांगनमकुटम विधवत्व धन युगम तत्पत्ते दया दुशक्तनाय नम ओं पद्माकारमंडले शक्तिनमवाहयामे कान्तमवाहयामे अरमवाहयामे अमितमवाहयामे विद्यानपायनमवाहयामे तत्तक्षणे सूत्रवतेमवाहयामे मामे जयमवाहयामे सूत्रवते जयात्मे शक्तिनाय नमः आवाहयामे जयामे ज्ञानं समर्पयामे आवाहयामे आसनं समर्पयामे आद्यपाद्यादमनियादचक्रोपचारां समर्पयामे ओम ऋषक्तिनाय नमः कान्ताय नमः हराय नमः अमिताय नमः अनपाय नमः सूत्रवते नमः जया नमः सूत्रवते जया तमे ऋषक्तिनाय नमः नानाविध परिमलपत्रपुष्पाणि पूजयामे ोपलनिवेदयामे तां भूलमृदामुलनिवेदयामे आवाहनार्चनदेवताद्योनमः पुनर्भाज्यं समर्पयामि पुनराज्ञं समर्पयामि आगमनीयं ददामि आवाहनार्चनदेवताद्योनमः भवन्तोऽहं करोमि तद्यद्रोक्तमस्तु राजापतिप्रियदां प्रियदां प्राजापतिः कामेन्दु गौराणे कामेन्दु पापाने कामेन्दु दुबानेकः दुबानमद्धन्तान्तदां दुबाने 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 अतो देवा अवन्तु नो यथा विश्वावे चक्रमे सर्वज्ञासप्तदाम शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलैश्वर्यमस्तु आप्याजनमस्तु शिवोस्तु शिवभक्तोस्तु आविघ्नमस्तु पुण्याहमेव कुरुते वैवाहिकोत्वाङ्ग कर्मणि स्वस्ति ब्रुवन्तो ब्रुवन्तु स्वस्तनग्भोषा विश्ववेदाः स्वस्तनश्चार्मेषणे मिद्धधातु वैवाहिकोत्वाङ्गभवन्तो अस्तु अनुराधान्तविदा वर्धयन्तः कथञ्जये मधुरदासवे नमो नमो भवदजाय मानो नाङ्गे दुषिता मे चक्रे भागन्दे वेद्याविदधाज्ञान् चित्रमासुरदे दीर्घमायुः भवन्तो ब्रह्मन्तो ॐ
पवित्रेण वैचर्षिण पुनः शुक्रेण दृद्वागम्रण देवत्रे ब्रह्मतेन पुनेमहे उपाद्याम देव सविता पवित्रेण धवेन च इदं ब्रह्म पुनेमहे वैश्वदेवे पुनते देव्यागाद सेवके स्तनो भवेत पुष्टाया भदन्त सतम तेजो अयघस्यामपितयोरयेन वैश्वानस्भिर्भापनादो वादा प्राणेन शरोमयोभूः जमापृथिवे पयसापयोभिः तथा वरिग्धेमा पुनीतं यद्भेषवदाश्रुभिः वरिष्ठर्देवमन्वे अग्ने दक्ष ए पुनाहिमा येन देवा अभोनतः येनापो दिव्यङ्गतः येन दिव्येण ब्रह्मणा इदं ब्रह्मपुनेमहे गोमाने रध्येते वृषभे समृतघं रजं सर्वघं सभनमस्नादे स्थितं माधरस्वनां गोमानद्य अध्येते वृषभे समृतघं रजं तस्मै सरस्वते दुहे क्षेरघं तन्मधोदकं पवमाने स्वस्तयने सद्गाहे पयस्वते वृषभे संभृतोरसः ब्राह्मणेष्वेदगम्यता येन ब्रह्म विदा वयं कोधं ब्रह्म पुनेमहे इन्द्रस्य नेदे सहमा पुनादो सोमस्वस्य न समीच्य यमो राजा प्रणादमां जातवेदो मोर्जिन्त्या पुनादो तच्छं यो राविणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओज्ञं दिघातुभेजजं सन्न अस्तुद्विपदे एतं बृहस्पते ॐ शान्ति शान्ति शान्तिः। जगद्रक्षक गोविंद गोविंद श्रीवारी ओक दिव्य कल्याण महोत्सव में भागंगा विश्वक्षेन आराधना शुद्धि पुण्याहालनु निर्वहिंचारु श्रीशेष शैलेन्द्र शिखावतंसं श्री तिंत्रिणी कीटक गेह जातं श्रीरामकृष्णामृत रम्य रूपं लक्ष्मी विशिष्टं प्रणमामि मूर्ध्ना। लक्ष्मी विशिष्टुडैनटुवंटि श्रीमन्नारायणुडु श्रीनिवासुडु अट्टि स्वामिवारी कल्याण महोत्सवानिकि
కంటికి కనిపించనటువంటి మంత్రాధీనులైనటువంటి దేవతలను ఆహ్వానించి మనం చూసే వాటిని పాలికలు అనంటారు శరావములు అని ఇలాగా కొన్ని విశేషాలని యజ్ఞ ప్రక్రియలో చెప్పడం జరుగుతుంది ఈ వివాహం అనేది కూడా ఒక యజ్ఞమే మనుష్యుడైనటువంటి వాడు పుట్టిన దగ్గర నుంచి పుట్టుక ముందునే కొన్ని సంస్కారాలు చెప్పాడు అవి తండ్రి చేసేటువంటి కొన్ని సంస్కారములు సీమంతాది గర్భంలో ఉండగానే విష్ణు బలి సంస్కారము అని సీమంతము అని ఇలాగ కొన్ని ఉన్నాయి సంస్కారాలు గర్భాధానాది సంస్కారములు ఆ పుట్టిన తర్వాత ఉన్నది పుట్టగానే ఉన్నది జాతకర్మ అని అంటారు ఆ తర్వాత ఉన్నది పేరు పెట్టడం నామకరణ సంస్కారం అక్షరాభ్యాసం ఉపనయనం ఇలాగ అంటే వారి వారి వర్ణ ఆశ్రమ ధర్మాలను బట్టి ఉంటుంది అయితే వీటన్నిటి యొక్క లక్ష్యం ఒక్కటే ఇది మనం గ్రహించాలి వీటన్నిటి యొక్క లక్ష్యం ఏమిటి అంటే శరీరాన్ని మనస్సుని శుద్ధి చేసి పరమాత్మ అనుగ్రహాన్ని పొందింపచేసేది అందువలనే 83 సంవత్సరాలు గడిచి కొన్ని నెలలు గడిస్తే వాడు సహస్ర పూర్ణిమలు 1000 పూర్ణిమలు చూసిన వాడు బ్రహ్మభూయాయ కల్పతే బ్రహ్మకాయం ఏర్పడుతోంది అని అంటే దానికి ఇంకా చాలా ఉన్నాయి ప్రక్రియలు మన భారతీయ సంస్కృతిలో ప్రతిదీ కూడా యజ్ఞమయము అని చెప్పడం ఇక్కడ ఉద్దేశ్యం అంటే మానవ శరీరం వచ్చిన దగ్గర నుంచి కూడా దాన్ని యజ్ఞార్థమే ఉపయోగించాలి ఇది మన మహర్షులు అందించినటువంటి ఒక అపూర్వమైనటువంటి కానుక భగవంతుడే వానికి వారికి ఆ ప్రేరణను కలిగించి ఈ విధమైనటువంటి సంస్కారాలు చూపించారు అయితే పరమాత్మ కూడా మనం చేయడం ఎందుకు అనంటే మన కోసమే ఆయనకు ఏది అక్కరలేదు మనము భగవద్ అవతార మూర్తులను ఒక్కసారి గనక ఆ రామాయణ భారత భాగవతాలని పరిశీలనగా చూస్తే శ్రీరామకృష్ణ రూపాలు శ్రీరామకృష్ణామృత రమ్య రూపమని శ్రీనివాసుని కూడా మనం స్మరిస్తాం ఆ రూపాలలో ఏం చేశారు ఆయన వారు ఏది కోరలే వారి వంతుగా ఆయా సమయాలలో ఏర్పడినటువంటి సన్నివేశాలని బట్టి కుంగిపోలేదు ప్రొంగిపోలేదు తమ స్వస్థితిలో ఉన్నారు చాలా ఆనందంగా ఉన్నారు ఇది మనం గ్రహించవలసినటువంటిది అని మనం ఇక్కడ ఈ సద్యోంకురారోపణ సమయంలో ఈ వివాహాంగభూతమైన ఇక్కడ కళ్యాణాంగభూతమైనటువంటి ఈ అంకురారోపణ కైంకర్యానికి సకల దేవతలను కూడా బ్రహ్మ ఇంద్ర అగ్ని వరుణ వాయు కుబేర ఈశానాది దేవతలను అందరినీ కూడా ఆహ్వానించారు వారిని సపరివారంగా స్వాగతించారు మంత్రపూర్వకంగా అర్ఘ్యపాద్యాదులు సమర్పించారు మరి వీరందరూ వస్తే పరమాత్మ దిగిరాడా మద్భక్తాహ నా భక్తులు ఎక్కడ ఉంటే అక్కడ నేను ఉంటాను ఎక్కడ నన్ను స్మరిస్తే అక్కడ ఉంటానని ప్రతిజ్ఞ చేశాడు కదా ఆ పురుషోత్తముడు అటు ఆ జగన్నాథుని ఆ పరమ పురుషుని నిరంతరం స్మరించేటువంటి మహద్భాగ్యం మానవులకు కూడా అందివ్వమని అగస్త్యాది మహర్షులు అర్థించారు శంఖన మహారాజు చక్కగా శరణాగతి చేశాడు అదిగో వారి యొక్క దివ్యమైనటువంటి స్థితి వల్ల భగవద్ అనుగ్రహం వల్ల మనం అత్యామూర్తిని దర్శిస్తున్నాం అట్టి స్వామికి రక్షా సమర్పణ చేయబోతూ ఆదిశేషుణ్ణి ఆహ్వానిస్తూ ఉన్నారు గోవింద స్వస్తి వాయుమ్రవామ హే సోమం స్వస్తి
भुवनस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तय आदित्या सो भवन्तु नः विश्वे देवानोऽद्य स्वस्तये वैश्वानर वसुरज्ञं स्वस्तये देवा आवन्तुर्भव स्वस्तये स्वस्तिनो रुद्रपाद्ब्रह्मासः स्वस्ति मित्रावर्णः स्वस्ति मध्ये देवते स्वस्ति न इन्द्रश्चाग्नेश्च स्वस्ति नो अधिदेकुते स्वस्ति बन्धामनोद्रेमसूद्य चन्द्रमसाविघ्नताजनदासङ्गमयमहे स्वस्त्यनन्दाद्यक्षमरिष्टनेमि महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रासगवध्यश्च नवाभिवारुहेम अङ्घोम च माङ्गेरसङ्गयं च सस्तात्रयमनसात्राक्षं प्रेतपाञ्जलिनं प्रमध्ये स्तुति संवादेष्वनभयन्नो अस्तु शुभगुं शुभम् శుభాన్ని ఆకాంక్షిస్తూ ఇక్కడ చక్కగా ఈ రక్షాసూత్రములను అభిమంత్రించారు, చక్కగా అర్చించారు. ఆ సూత్ర స్వరూపాన్ని మనం దర్శిస్తూ ఉన్నాం. ఇప్పుడు శ్రీవారి సన్నిధికి వెళ్ళి ద్వాదశ ఊర్ధ్వపుండ్రాలని ధరించి అర్చకస్వామి శిఖాధారి అయి యజ్ఞోపవీతధారి అయి చక్కగా భక్తి ప్రభావంతో ఆ స్వామివారికి ప్రపత్తిపూర్వకంగా పరమాత్మని ఆరాధించే విధానాన్ని వైఖానస భగవచ్చాస్త్రం చెప్తారు. ప్రపత్తిపూర్వకంగా అంటే శరణాగతిపూర్వకంగా సంకల్పం చేస్తూ ఉన్నారు. మన సనాతన ధర్మంలో ప్రతిదీ కూడా ఒక ప్రయోజనంతో పరమార్థంతో ఉంటుంది. దాని ముందు మనం తెలుసుకోవాలి, మనం ఏ పని చేసినా తెలుసుకొని చేయమని వేదం చెప్తోంది, ఏదో గ్రుడ్డిగా చేయమనలేదు. ముందు మనం తెలుసుకోవాలి మన ధర్మం ఏమిటో, మన సనాతనమైన మన హిందూ ధర్మం ఏమిటో. మనకే తెలియకపోతే మన పిల్లలకేం చెప్తాం? తెలియని దాన్ని తెలుసుకునే ప్రయత్నం చెయ్యాలి. ప్రతివారు కూడా సర్వ మానవులను ఉద్దేశించి వారి వారికి జన్మ కర్మలకు అనుగుణమైనటువంటి స్థితితో గుణకర్మలను అనుసరించి ఆయా జన్మలను ఇచ్చానంటాడు పరమాత్మ. కాబట్టి ఇక్కడ చక్కగా వారి వారి ధర్మాలను తెలుసుకొని ఆచరిస్తే వాటి ప్రయోజనం అందరికీ ఒకటే, అది మనం గుర్తించడం లేదు. ఇది మనం చక్కగా గ్రహించి పరమాత్మానుభవాన్ని పొందడానికి ప్రతి ఒక్కరికి అవకాశం ఉన్నది. ప్రతి ఒక్కరూ కూడా భగవన్నామస్మరణ చేత ఆ స్థితిని పొందవచ్చు. యజ్ఞ యాగాదుల చేత చిత్తశుద్ధిని పొంది ఆయన అనుగ్రహాన్ని పొందవచ్చు. వేదాధ్యయనం దాన ధర్మాదుల చేత ఇవన్నీ చిత్తాన్ని శుద్ధి చేస్తాయి అని. ఇన్ని చేసినా భగవంతుడి యొక్క నామస్మరణ చేయకపోతే ఈ కర్మ యొక్క స్థితి అంతా కూడా వ్యర్థమే అవుతోంది. గోవిందేతి తథా ప్రోక్తం భక్త్యావా భక్తివర్జితై దహతి సర్వపాపాన్ని యుగాంతాగ్ని వివోత్ భక్తితో గాని భక్తి లేక గాని గోవిందా అని అంటే ప్రళయాగ్నిలాగా ఆ సర్వపాపాలను ఆ నామశక్తి కాల్చివేస్తుంది. ఈ నామశక్తి భక్తి కోసం కనిపెట్టుకొని ఉండదు. యుగాంత అగ్ని బ్రహ్మాండాల్ని ధ్వంసం చేసినట్లుగా నామాగ్ని కోట్ల కొలది జన్మలలో మనం పేర్చుకున్నటువంటి పాపపు రాసులను బూడిద చేస్తాను. నేను నీవాడనయ్యా అంటాడు పరమాత్మ. నువ్వు నావాడవురా, ఎంత చల్లని మాట, ఆశాజనకమైన మాట. భయం లేదు, అభయాశ్వాసనం ఎంత మధురం, ఎంత మధురమైనది. హృదయంలో ఉన్నటువంటి భారాన్ని తొలగించేటువంటిది. కాబట్టి భగవన్ నామాన్ని చేయడానికి చాలా సులభమైనటువంటి మార్గం. సులభం అంటే మనకు దాని మీదకు పోదు మనసు. ఇది యోగము, ఇంకొకటి వేదాంతము, ఇలా ఏవేవో అంటే అవి చాలా కష్టము. కష్టమైన దాన్ని అందుకోవాలి అని అనుకుంటాం, అది అందుకోలేము. సులభమైనది దాని మీద చిన్న చూపు ఉంటుంది. మరి మనుష్యులు ఎలాగ ఉత్తమ స్థితిని పొందుతారు? మహాత్ముల యొక్క జీవిత చరిత్రల్ని అధ్యయనం చేయాలి. నామ సదృశం జ్ఞానం, నామ సదృశం వ్రతం, నామ సదృశం ధ్యానం, నామ సదృశం ఫలం, నామ సదృశ త్యాగో, నామ సదృశం శమః, నామ సదృశం పుణ్యం, నామ సదృశీ గతి. ఆ
ఆది పురాణంలో చెప్తారు. నామ ప్రభావం, నామంతో సాటి అయిన జ్ఞానం లేదు, వ్రతం లేదు, ధ్యానం లేదు, ఫలం లేదు, త్యాగం లేదు, శమము లేదు, పుణ్యం లేదు, గతి లేదు. కాబట్టి ఈ భగవన్ నామానికి అంతటి శక్తి ఉన్నది. ఆయన నామాన్ని స్మరిద్దాం. అదిగో శ్రీవారి దక్షిణ హస్తానికి రక్షా సమర్పణ చేశారు. सुमंगले देयं भदो सुमंगलेयं भदो रमा गमतमे दवस्तदं ओभां जनमे धक्का यादा सब भरे दना ते भांता भिंद्रमे भांता पुत्रा दंतो भागां करु दशात्यां पुत्रा धादे अधिने धादनं प्रहे तो जनो रोजमाने तो भनो तो भवान कल्याणा ते दोस्वां रक्षतो ते रमो भंगन पूर्वं तक्षर धक्के रक्षाबंधन मुहूर्त मुहूर्त महांगान गृहंतो सुमुहूर्तोस्तु. ध्यान
गायत्री प्रोक्ष्य षण्मात्रमुल्लेख्य रेखायां स्कन्धमवायामे कनने पितृमवायामे स्तंडीले भूमिमवायामे मदलौकिका अग्निमादाय यादवेन से अग्निस्तद्वादने ओम चतुरस्ताकार मंडले ओम भूह ब्रह्माणमावायामे प्रजापतिमावायामे हिरण्यगर्भमावायामे पितामहमावायामे ब्रह्मणे नमः इदमासनम् ओम सोमो धैन्यं सोममावायामे यज्ञांगमावायामे इंद्रमावायामे चंद्रमावायामे सोमाय नमः सर्वोपजानभ्यः यदमात्रम् ब्रह्मं प्रोक्षिष्यामे आद्यजमानोऽस्तु तद्दर्शिनामजाने स्वं प्रोक्ष्य स्वं प्रोक्षिष्यामे आद्यजमानोऽस्तु तद्दर्शिनामजाने स्वं प्रोक्ष्य पात्रानामादाय अदोसर्गस्य रस्तिभिः आपदाग्रे कृच्छदास्त पिष्टोऽस्तु भोजि प्राज्ञापने दक्षिणदविष्टोस्तुभोजे उत्तरदवति चैरञ्जनमनविष्टोस्तुभोजे पश्चिमदस्तोदत्तान्देवेभ्यविष्टोस्तुभोजे धृतासे धृतासे ध्रुवासे तारुणासे विष्णुमावायामे सदा विष्णुमावायामे महाविष्णुमावायामे व्यापिनारायणमावायामे ब्रह्मं प्रोक्षिष्यामे प्रोक्षग्रवृत्तं देवतावद्धत्तनागस्तवद्यजमानोऽस्तु सप्तर्षिनागन्तुकृतान्यत्र लोकास्तत्रेमं यज्ञं यजमानं ष्यामेवनस्तु सप्तृषीनागंसुकृतांकोकस्तत्रेमानय ओ वो गृह्णाद सौ वो गृह्णाद तस्मै वो गृह्णाद तस्चतुर्वरेण्यमर्गो देवसदिमहे देहयो नभ्रजोर्याद ग्राम्यदेवतेन ओं प्रजापतिमावायामे आज्ञमावायामे सोममावायामे अग्निसोममावायामे वसुनावायामे मरुदनावायामे रुद्रानावायामे अवस्वस्यां ओं महाविष्णुमावायामे रोजपतिमावायामे मित्रमावायामे वरुणमावायामे आदित्यानावायामे अश्विनमावायामे उषानमावायामे कक्षमावायामे कक्षदेवतसोममावायामे अवाग्निमावायामे यज्ञदेवतविश्वान्देवानावायामे सर्वदेवानामायामे आद्यभाग्ये प्रजापतिजुष्टनुर्वपामे अग्निजुष्टनुर्वपामे वसुभ्याजुष्टनुर्वपामे मरुद्याजुष्टनुर्वपामे रुद्रेभ्याजुष्टनुर्वपामे अपवस्वस्यां ओं ते महाविष्णवेजुष्टनुर्वपामे बृहस्पतिजुष्टनुर्वपामे आदित्येभ्यजुष्टनुर्वपामे हस्तनेभ्यजुष्टनुर्वपामे पोष्टेजुष्टनुर्वपामे कक्षाजुष्टनुर्वपामे कक्षदेवतसौमाजुष्टनुर्वपामे यज्ञदेवतविश्वाम्भेभ्यजुष्टनुपामे सर्वदेवेभ्यजुष्टनुपामे त्रुप्यदस्यामे चर्मदस्यामे ज्योतिरसे समिधसे स्वाहा अमृतमजवाणमजे अन्तरिक्षकम् आराधय एकाविंशति प्रमाणाः अभ्यर्च आद्यं चरोदेहे इंद्राय Thank you.
कैर्त्ये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदे नमः वैश्वानराय नमः निसर्गे नमः अग्निपुरुषाय नमः अतिथे नमः यस्वा अनुमते नमः यस्वा सरस्वते नमः यस्वा देवतो धात्रे नमः आय विद्याधाजा भवेदं तेने दत्तजा गोवेद वर्धय तद्वान् ब्रह्मणज समेदाय स्वाहा आगर मुहूर्त मुहूर्तोऽस्तु। प्रजापति स्वाह इंद्राय स्वाह वसुभ्य स्वाह मरुभ्य स्वाह रुद्रेभ्य स्वाह अपवस्वस्य ओम श्री महाविष्णवे स्वाह बृहस्पति स्वाह मित्राय स्वाह वरुणाय स्वाह आदित्येभ्य स्वाह अश्विनेभ्य स्वाह कोष्णे स्वाह कक्षाय स्वाह कक्षदेवतसोमाय स्वाह औपाधिज्ञाय स्वाह यज्ञदेवत विश्वाम देवेभ्य स्वाह सर्वदेवेभ्य स्वाह धन्यापि गार्य चरम सावित्रा गृहत्वा पुनरपि गार्य ओं भुग्याहुति ओं भूस्वाह ओं भुवस्वाह ओं स्वस्वाह ओं भुवस्वस्वाह अतते नमुग्धस्ता हनुमते नमुग्धस्ता सरस्वते नमुग्धस्ता देवसो दप्रासावे हस्तदेवदेवस्य भगवतो नारायणस्य श्रीनिवासस्वामिन वैवाहे गोस्वामिनागार मध्ये यो नानिकस्तलोप प्रायश्चित्तार्थ अतो देवादवैष्णव मोक्षे हरतेर्मन्यस्व हरमतेर्मन्यस्व सरस्वतेर्मन्यस्व देवसोदप्रतिम अतो देवा वन्दनो यतो विष्णोर्मे चक्रमे पृथव्या सप्तधाम विश्वाः इदं विष्णुर्विचक्रमे त्रेधान्य त्रिदेवदं समूढमस्य भागं त्रेयस्वाः त्रीणिवदा चक्रमे विष्णुर्गोपादाद्यः ततो धर्माणि धारयन् स्वाहः विष्णोत्कर्माणि पश्यते यतो रथानि पद्मजे इन्द्रस्य यज्जुस्सका स्वाह तद्विष्णोद्यत्परमं पदकं सदा पश्यन्ति सूरयः दिवे विचक्तुदादगस्वाः तद्विप्राजोऽपि पञ्चमोदाग्रभागं दृश्यन्ति ते विष्णोद्यत्परमं पदगस्वाः ॐ भूस्वाः ॐ भुवस्वाः ॐ स्वस्वाः ॐ भुवस्वस्वाः हरते नमः दुस्ता हनुमते नमः दुस्ता सरस्वते नमः दुस्ता देवतो दप्रासावे अग्निप्रेष्ठापना मुहूर्तस्य मुहूर्तो अहन्तो निगृह्णन्तु सुमुहूर्तोऽस्तु।
పెంచిన బ్రహ్మాదులకు మూలమైన రూపము, కొంచని మర్ర కుమిది కొల రూపము. మధ్య పరిభ్రమాణానాం అనేక కోటి బ్రహ్మాండానాం ఏకదమే వ్యక్త మహదహంకారపతి వ్యాపస్తేజ వాయురాకాశాద్ వైరారాణతే అస్మిన్ మాజ బ్రహ్మాండ మండలే ఆదానశక్తి పూర్వానంద పదవే క్షేత్రదాగరే శ్వేతద్వీమండప గజోపర ప్రతిష్ఠస్య అతల వితల సుతల తలాది సాదల మహాతల పాతాళాది సప్త పాతాళస్యోపరితలే భూలోకే భువల్లోక సువల్లోక మహల్లోక జనోలోక నవోలోక సత్యలోకాగ్గే షల్లోకానామదమభాగే మహానాడాయ పరినాథ శేషస్య సహస్రపణా పరిమండల మండితే దిగ్ధండి దండోర్దంబితే లోకాలోకైకలతే నవనాథ సప్త సాగరే పరమేష్ఠితే జంభో వృక్షాది సప్త ద్వీపే ద్వీపదే మహేంద్రాది సప్త కుల పర్వత విరాజితే హేమకూటాఖ్యాత్ ఇంద్ర ప్రస్థాది నవగండాత్మకే హరివృష కిమృతైరా వదానాం ఇంద్ర ప్రస్థమణక పాంచజన్య సింహలలబ్ధకే పంచాశత్ కోటి యోజన విస్తీర్ణ భూమండలే అఖండాత్మకే జంభో ద్వీపే వాట వర్షే వరద గండే దండకారణ్యే ప్రజాపతి క్షేత్రే సమభూమధ్యరేకాయ శ్రీ వెంకటాచల దిగ్భాగే కృష్ణాగాభ్యోన్మంచ ప్రదేశే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే దశ పూర్వేషాం ధ్వజా పరేషాం తద్వంశ్యానాం పితృణాం నరకాధిపత్యేజ్య ఆమోద ప్రమోద సంబోధ వైకుంఠాఖ్య లోకేషు సాలోక్య సారూప్య సామీప్య సాయుధ్య పదయతు చతుర్విధ మోక్ష ఫల సిద్ధ్యర్థం శ్రీ లక్ష్మీ నారాయణ ప్రీత్యర్థం ఆధార శక్తి గౌర్మాబ్ధి బ్రహ్మణి చతురికాశ్చపాబ్ధి కోటి చాతుర్లక్ష ప్రమాణాగే దివ్య వైదిక విధానేన నానావిద శాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ విఘ్న సూక్త ప్రకారేణ హేమాద్రి కన్యాదానాస్తు ఫల ప్రాప్త్యర్థం కన్యాదానం కారిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేకకోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణగాంభీరస్య దివ్య మంగళ విగ్రహస్య శంఖచక్రగదా సార్ఘనంద గోమోదకి పంచాయుధరస్య కోటి సూర్యప్రకాశస్య శ్రీమదా వైకుంఠ నాయకస్య శ్రీమద్వైకానస ఆగమోక్త ప్రకారేణ ఆంగిరస బృహస్పతి భారద్వాజ త్రయాశ్రయ పురవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతిభూత జ్ఞానేన ప్రవర్ధమానస్య ంగశనావతారస్య శ్రీ మహావిష్ణో పరబ్రహ్మణో నప్త్రే ఆంగిరస బృహస్పతి భారద్వాజ త్రియాశ్రయ పురవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవిధ వేద ప్రవర్ధమానస్య ంగశనావతారస్య గుణత్రయకర్మణో విధివసాద్ ఉత్పస్థితిలకాతమాన సుసుకీయమానస్య శ్రీ మహావిష్ణో పరవాసుదేవ శర్మణ పౌత్రాయ ఆంగిరస బృహస్పతి భారద్వాజ త్రియాశ్రయ పురవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య
दिव्यमाल्यावरण भूषिताय प्रवन्न पारिजाताय निजावताराय स्वर्ण गरुडवाहन रूढ़ाय अचिंत्यात्मदेवन लावण तेजो रत्नाकराय सकल वेदास्याकाध्यायिनौ अखिल लोक पवित्र पुत्राय सौण नक्षत्रे मकर रासो जाताय श्रेष्ठे निवास पर ब्रह्मणे वराय। महाविष्णो वक्षस्थल निवासिनी आनंद कलात्मिका मूल प्रकृति भूता उत्तर फल्गुणी नक्षत्रे कन्या रासो जाताय इमां श्रीदेवी नाम्ने कन्यां गृणीमहे गृणीत्वं दास्यामि। महाविष्णो अत्यंत मनोहरी अदो श्यामलांगी रेवती नक्षत्रे भीनरासो जाताय इमां भूदेवी नाम्नी कन्यां वृणीमहे वृणीत्वं दास्यामि। कन्यां कन्यादान ఏడుకొండలవాడా వెంకటరమణ గోవిందా గోవిందా శ్రీభూరమణ గోవిందా గోవిందా श्रीभूमि विलसत्सुपार्श्वयुगलश्चक्रादिदिव्यायुध श्रीवैखानस वैदिकार्चन विधिर्ब्रह्मोत्सवाराधितः ब्रह्मेशादिसुरेन्द्रवन्दितपद श्रीवेङ्कटाद्रीश्वरः कल्याणं भवतां करोतु भगवान् अर्चावतारोत्सवे। భగవద్ అవతారములు మనకు ఎన్నో కనిపిస్తాయి, వాటిల్లో విశిష్టమైనది ఈ అర్చావతారం. శ్రీయస్పతి శ్రీనివాసుడు వైకుంఠం నుంచి సాక్షాత్తుగా దిగివచ్చినటువంటి ఆ వెంకట విభుని సన్నిధానంలో అదిగో మాంగళ్యాలను చక్కగా అభిషేకిస్తూ ఆ మాంగళ్య అభిషేక జలాలను చక్కగా శిరసా ధరించి ఆ మాంగళ్యాలను అర్చించి శ్రీవారి అభ్యనుజ్ఞతో అమ్మలిద్దరికీ సమర్పించబోయేటువంటి శుభ సన్నివేశం ఇది. మనం ఈ దివ్య కళ్యాణ మహోత్సవ విశేషాన్ని ఒక్కసారి మనం గ్రహిస్తే ఈ మహాసంకల్ప పఠనం కన్యాదాన ఫలం కన్యా దానం వల్ల పితృదేవతలు తరిస్తారు, వారికి బ్రహ్మలోక నివాస ప్రాప్తి మోక్ష ప్రాప్తి. ఇవి మూడు విశేషాలు. ఇదేమిటి అని అంటే మనం ఆస్తికులము అని అన్నారు. అంటే ఈ లోకంలో కేవలం ఈ లోక సుఖాలు మాత్రమే కాకుండా ఒకటి పై లోకాలు ఉన్నాయి అని, వైకుంఠాది లోకాలున్నాయి అని, అక్కడ నాలుగు రకాల సాలోక్య సామీప్య సారూప్య సాయుధ్యం అనేటువంటి నాలుగు రకాల ముక్తులు కలుగుతాయి. ఇలాగా కొన్ని మనకు వేదశాస్త్రాలు చెప్తున్నాయి, దాన్ని మనం విశ్వసిస్తాం కాబట్టి అవి ఉన్నాయి అని మనం ఆస్తికులము. ఈ ఆస్తికులైనటువంటి వారికి
నాలుగు ఆశ్రమాలు విధించారు. వాటిల్లో ఇప్పుడు రెండే ప్రధానం, బ్రహ్మచర్యం గార్హస్థ్యం. మనుష్యుడైనటువంటి వాడు ధర్మం ఏమిటో ముందు తెలుసుకోవాలి. ఎలా తెలుస్తోంది ధర్మం అంటే, ఋషులు మనకు అనుగ్రహించారు వేద ఇతిహాస పురాణ ధర్మశాస్త్రాదులు ఆగమ శాస్త్రాదులు ఇవన్నీ కూడా ఇచ్చారు. వీటి సారాన్ని ఇచ్చారు, వాటిల్నే సంప్రదాయములు అని అన్నారు. సత్సంప్రదాయాలు, వీటిల్ని మనం ఎలాగ గ్రహించాలి, గ్రహించలేమని కొన్ని కట్టుబాట్లు ఏర్పాటు చేశారు, కొన్ని నియమాలు ఏర్పాటు చేశారు. దాని ప్రకారం మనం నడవడం ముఖ్యం, తెలుసుకోవడం ప్రధానం ముందుగా. అందువల్లనే ఇక్కడ ఈ ఇందాక మనం చెప్పుకున్నాం ఈ సంస్కారాలలో విశిష్టమైనది ఈ వివాహ సంస్కారం అని. మయా సహ దశపూర్వేషాం దశాపరేషాం మద్వంశ్యానాం పితృణాం నరకాదుత్తీర్య శాశ్వత బ్రహ్మలోకే నివాస సిద్ధ్యర్థం సాలంకృత కన్యాదానమహంకరిష్యే. నాతో ఇటు పది తరాల వారు అటు పది తరాల వారు నా వంశీయులైనటువంటి వారంతా కూడా శాశ్వతమైన బ్రహ్మలోక నివాస ప్రాప్తి పొందడం కోసం నేను మా అమ్మాయిని ఇలాగా ఈ అల్లుడికి కాళ్ళు కడిగి కన్యాదానం చేస్తున్నాను అని చెప్పడం చేత పితృదేవతలకు బ్రహ్మలోక నివాస ప్రాప్తి, తద్దానాన్ మోక్షమాపునీయామని కూడా చెప్పారు. కనుక ఇలాగా చేయడం అనేటువంటిది ఒక విశేషమైనది. అయితే అందరికీ మొట్టమొదటిగా వివాహం అయిన తర్వాత అమ్మాయి పుడితే సాక్షాత్తుగా లక్ష్మి పుట్టింది అని మనం భావన చేస్తాం. లక్ష్మి ఎక్కడ ఉంటుంది? నారాయణుడి దగ్గర ఉంటుంది. అందుకనే కాబోయే అల్లుడికి కాళ్ళు కడిగి కన్యాదానం చేస్తారు వివాహంలో. ఎందుకని అని అంటే, ఈ వరుడు సాక్షాత్తుగా నారాయణ స్వరూపుడు, లక్ష్మీ నారాయణ స్వరూపులుగా మనం వధూవరులను భావిస్తాం. కానీ ఇక్కడ మన అదృష్టం సాక్షాత్తుగా ఆ జగజ్జనకుడైనటువంటి ఆది నారాయణుడు శ్రీమన్నారాయణుడు ఆ శ్రీనివాసుడే పెండ్లి కుమారుడయ్యాడు. ఆ లక్ష్మీదేవి భూదేవి పెండ్లి కుమార్తెలయ్యారు. వారిరువురిని కూడా మన కుమార్తెలుగా మనం భావన చేసి ఆచార్య ముఖేన అంటే అర్చక స్వామి వారి ద్వారా ఈ కళ్యాణ మహోత్సవంలో స్వామి శ్రీనివాస వెంకటేశ ఇదిగోనయ్యా మా కుమార్తెలుగా భావిస్తున్నాం, నీ ధర్మపత్నులైనటువంటి ఆ శ్రీదేవిని భూదేవిని కూడా వారిద్దరినీ నీకు సమర్పించేటువంటి భాగ్యాన్ని మాకు కలిగించి ఆ ఫలాన్ని ప్రసాదించు అని ఇక్కడ ప్రతినిత్యము కూడా శ్రీవారి దివ్య ఆలయంలో చక్కని అయినటువంటి శుభకరమైన సన్నివేశంలో ఆ మాంగళ్య ధారణ చేయబోయే శుభవేళలో ఈ మహాసంకల్పాన్ని పఠించి శ్రీవారి అనుగ్రహం అందరికీ అందించాలి అని ఆ అర్చక స్వామి చక్కగా అదుగో మాంగళ్య సమర్పణ చేస్తున్నారు. దీక్షితాం జీవరక్షణ హేతవే కంఠే బద్నామి తుమహే దాసే మదన దాంతనం మాంగళ్యం దంతురాధేన జీవరక్షణ హేతవే కంఠే బద్నామి తుమహే దాసే మదన దాంతనం మాంగళ్యం దంతురాధేన జీవరక్షణ హేతవే కంఠే బద్నామి తుమహే దాసే మదన దాంతనం మాంగళ్య ధారణ ముహూర్తో ృందంతో
लाज होम मुखे हरते नमस्व हनुमते नमस्व सरस्वते नमस्व देवसो दप्रसव इमाम लाजानामित्यभिगार्य जानो मम स्वाहा मम तोभ्यं तं वधानां तदग्ने अनुमन्यताम् येयं नाद्यो बद्धौ लाजाना स्वपन्ते देवायो रक्तपदभेदं तां ज्ञातयो मम स्वाहा जानामे संरोज्य करणान् मम तोभ्यङ्गं वनानां तदग्नेरनुमन्यताम् येयं नाद्यो बद्धौ लाजानावदन्ते दीर्घायो रक्तपदभेदन्तां ज्ञातयो मम स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ भूभुवस्वाहा हरतेन मुग्धस्ताः हनुमतेन मुग्धस्ताः सरस्वतेन मुग्धस्ताः ततो धर्माणि दार्यं स्वाहा विष्टोत् कर्माणि वस्यत यतो हृदानि वस्वसे इन्द्रस्य यज्जुस्सका स्वाहा तद्विष्टो अद्यत् परमं पदकं तदा वसन्ति सूरयः दिवि वचक्षुधा तदग्र स्वाहा तद्विप्रा पञ्चवादाग्रवागं वसन्ते विष्टोद्यत् परमं परग्र स्वाहा ॐ भूस्वाहा ॐ भुवस्वाहा ॐ स्वस्वाहा ॐ भुवस्वस्वाहा हरितेन मुग्धस्ताः हनुमतेन मुग्धस्ताः सरस्वतेन मुग्धस्ताः देवसो दप्रासा वे अस्तदेव देवस्य
भगवतो नारायणस्य परेव्रतोत्तमस्य श्रीनिवासस्वामिनः वैवाहिकोद्वाङ्गद्वाङ्गपुत्रमुष्ट अन्तोहोमङ्करिते अतिथेन मुञ्जस्व अनुमतेन मुञ्जस्व सरस्वतेन मुञ्जस्व देवसौधप्रतिव एतस्य कर्मणोद्वारेरिचमिद्वादो निमाकरो अग्निष्ट्वा त्रिष्टाप्रद्वद्वान्तर ध्वंसोदङ्करो दुःस्वाह अग्नयेष्विष्टकृतेषु हुताहुतिनाम् कामानागुंसमतत्रेष्व अग्निष्व अग्निन्नादायस्व अग्निन्नपतेष्व प्रजापतेष्व इन्द्रायस्व विश्वेभ्यो देवेभ्यस्व सर्वत्रैवानादिष्टगं तत्रैवानादिष्ट देवतामश्वेष्व वास्तुपते नमो वास्तुपतेष्व यन्म आत्मानामिन्दोभूदग्नित्तत्पुनराहर्जातवेद विचक्षणेष्व पुनरग्यजगृदात्मनरिन्द्रो बृहस्पतिः पुनर्वे अश्वानायवं दन्तपक्षोभ्यस्वाः इष्टेभ्यस्वाः वषडनिभ्येष्वाः वेषमनिष्टेष्वाः निष्कृत्यैष्वाः दौरार्घ्येष्वाः देवीभ्यस्वाः तनुभ्यस्वाः रुद्ध्यैष्वाः समृद्ध्यैष्वाः सर्वसमृद्ध्यैष्वाः आश्रामित्यास्वाद सूर्य सती में चुक्षुक में पाहिस्वा सोम सती में चित्तम में पाहिस्वा यम सती में मुत्र में पाहिस्वा वायुर्दि में प्राणम में पाहिस्वा ब्रह्मणे दे में बुद्धिर में पाहिस्वा सप्तते अग्नि सप्तदश सप्तदाम अप्रियाणि सप्तहोत्रात्मदात्वा यजन्त सप्तजो निर्वह बृहस्पतिर्न स्वाह रुद्रदानमिद्वाननिष्ठप्रदेन पूर्णमात्मनसा प्रजापतये स्वाह अग्निभुक्तज्ञ स्वाह वेदभुक्तज्ञ स्वाह ज्योभुक्तज्ञ स्वाह जौभुक्तज्ञ स्वाह मधुमेभुक्तज्ञ स्वाह ओषधे वनस्पति गन्धर्वा रचतैव भुक्तज्ञ स्वाह आग्निर्जेन आग्निर्जेनघ स्वाह वेदजेनघ स्वाह ज्योजेनघ स्वाह जौजेनघ स्वाह मधुमेजेनघ स्वाह ओषधे वनस्पति गन्धर्वा इंद्राय दुहो विश्वाः अग्निस्तुपदो वेदस्तुपदो जोस्तुपदो पृथ्वीस्तुपदो ब्रह्माद्यातृक्यन्तम् अतितेन मुञ्जस्वाः अनुमतेन मुञ्जस्वाः परस्तुतेन मुञ्जस्वाः देवसौधप्रासा पवित्रं पवित्रं मे भूयास्वाः पूर्णमस्य पूर्णं मे भूयास्वाः राज्यम् दक्षिणाया दैत्यां प्रदैत्यां मूर्ध्वायाम् आदराया पश्चिमदपरदपनयां दक्षिणदपरदपनयाम् उत्तरदपरदपनयाम् राज्यं विश्वसदनमसि ग्रन्थं विश्वस्य अग्निप्रोक्ष्य आप्यायन्तामाप अमृतयो पृषतयस्तदिवं गच्छतन नो सृष्टिमेरये स्वाहा सोऽप्यन्तां देवा सदनं सोऽप्यन्तां देवा सदनं सोऽप्यन्तां पित्रो सदनगं सोऽप्यन्तां पित्रो सदनं भूतेस्मादे भस्ममालिप्य ललाटे मारुतय भूतेः
भवेत्म प्रयायुजम् यमुदग्ने कस्य भत्रयायुजम् यद्देवानां प्रयायुजम् कन्यास्तुत्रयायुजम् दीर्घायुत्वाय भलाय सदाय सदम्बत्रे प्रयायुजम् आपोहिष्टामयो भुव तान ओब्जेदनादन महिरणाय चक्रते यो वाजवदमोरसस्तत्य बाजयदेनः उजदेरवमादरः तस्मादरङ्गमा भव यत्यक्षया यजन्मन आपोजनयता जनः मोक्षहीनं वा होत्रहीनं वा भगवान् वज्वलितो नमः कार्येण वाचा मनसि जेर्व विद्वत् नाम प्रभुदेस्वभावात् करोमि यज्जत सकलं परस्मेष्टिम् नारायणाय समर्पयामि सर्वं श्रीनिवासार्पणमस्तु ब्रह्मादुद्वादयामि स्वामुद्वादयामि आज्ञमुद्वासयामि आगस्मभगस्य यज्ञेश्वराय नमः घोड़ाबल निवेदयामि आज्ञसेजं समर्पयामि सुप्रेतः सुप्रसन्ना वरदो भवन्तु तच्च ब्रह्मार्पणमस्तु सर्वं श्री श्रीनिवासार्पणमस्तु विघ्नेश्वराय नमः आवाहनादिष्टाय सर्वदाज्यो नमः यदा कां కూచ్య మన్న మన్నాద ఏవచ అని అదిగో ఆ యజ్ఞపురుషుడిని చక్కగా పూర్ణాహుతితో తృప్తిపరిచారు. నారాయణుణ్ణి అంతర్వర్తిని ఆరాధించారు. ఇప్పుడు కర్కటే పూర్వ ఫల్గుణ్యాం తులసీ కారణోద్భవాం అని చెప్పినటువంటి ఆ గోదాపిరాట్టి యొక్క దివ్య వైభవం మనకు వారణమాయిరమ్మని నాచ్యార్ తిరుమలలో చెప్పినటువంటి ఆ విశేషం సన్నివేశాన్ని మనం చక్కగా వీక్షించాం. ఇప్పుడు స్వామివారికి చక్కగా అలంకృతమైనటువంటి వివిధ పుష్ప విరాజితమైన సౌగంధ పరిమళాలతో సుశోభితమైనటువంటి వనమాలి గది శాంగి శంఖీ చక్రీచ నందకి శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతు అని ఆ వనమాలి వెంకటాద్రి గదాధరుని యొక్క దివ్యమైనటువంటి మాలికను అమ్మన్నికి సమర్పించడం ఒక అందమైన సన్నివేశం. లక్ష్మీం క్షీరసముద్రనాదతనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్త దేవవనితాం లోకైక దీపాంకురాం శ్రీమన్మందకటాక్షలబ్ధ విభవద్ బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్య కుటుంబినీం సరసిజాం వందే ముకుంద ప్రియాం అని ఆ శ్రీమహాలక్ష్మి శ్రీసూక్తాధిదేవత ఆ దేవమాత సర్వసమృద్ధికి సర్వసంపదలకు
సౌభాగ్యాలకు అధిష్టాన దేవత ఆ మహావిష్ణువు యొక్క హృదయేశ్వరి సర్వజీవుల పరిపుష్టికి సహకరించే విశ్వజనని సముజ్వల సౌందర్య స్వరూపిణి అయినటువంటి ఆ అమ్మ హృదయాన్ని స్పృశింపచేసి మరలా శ్రీవారికి సమర్పించడం జరిగింది. ఆ లక్ష్మి యొక్క ప్రతిరూపమైనటువంటి భూదేవికి కూడా సమర్పిస్తూ ఉన్నారు. పరమశాంత స్వరూపిణి, తేజోరూపిణి, సుశీలము, మంగళకరమైన పరాస్వరూపమైనటువంటి యోగస్వరూపిణి, జ్ఞానస్వరూపిణిగా భూదేవిని భావిస్తారు. గోవులు, తామర పుష్పాలు, ఏనుగులు, గుర్రాలు, రత్నాలు, అద్దాలు, శంఖనాదం ఇలా సర్వ దేవతలని కూడా స్మరింపచేసే సన్నిధానంలో ఆ శ్రీదేవి, భూదేవి ఉంటారు. అటు ఆ శ్రీభూదేవులు ఇరువురు కూడా శ్రీవారి చెంతకు చేరి ఎవరు కూడా ఏకసింహాసనాధీశులై తన భక్తులైనటువంటి వారిని అందరినీ అనుగ్రహించడానికి సంసిద్ధమయ్యేటువంటి ఈ శుభవేళలో మనం భక్త్యా భగవంతం నారాయణం అర్చయేత్ తద్విష్ణోః పరమం పదం గచ్చతీతి విజ్ఞాయతే అన్నటువంటి ఆ విఘ్నసోముని యొక్క సూక్తిని స్మరిస్తూ హరే మురారే మధుకైటభారే గోపాల గోవింద ముకుంద శౌరే యజ్ఞేశ నారాయణ కృష్ణ విష్ణో నిరాశ్రయం మాం జగదీశ రక్ష అని శరణాగతి భావంతో అదుగో అర్చక స్వామి అక్షతారోపణకు సన్నద్ధమయ్యే శుభవేళ తలంబ్రాలు అనంట ఆ కైంకర్యాన్ని వీక్షిద్దాం. గోవింద లోకా సమస్త సుఖినో భవంతి. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు.
Whoa.